안녕하세요. 반갑습니다. 오늘은 완도에 속해 있는 많은 섬들 중에 청산도라는 섬을 가보겠습니다. 이 청산도는 이름이 이쁘잖아요. 청산도. 제가 어렸을 때 서편제라는 영화 그걸로도 유명하고 이쪽에 자기장이 엄청 센 곳이 있다고 해서 또 흥미롭기도 했었습니다. 출발하는 일정들이 굉장히 설렜었습니다. 완도항에서 출발하게 되고요. 청산도항으로 가게 되는데 그렇게 멀지 않고 배들이 많습니다. 그만큼 사람들이 워낙 많이 찾고요. 청산도라는 섬 자체도 크기 때문에 사람들이 아주 많습니다. 이 청산도항에 도착하게 되면 북적거리는데 청산도항에 도착해서 이쪽 그 뒷길들을 걸어서 좀 구경을 했어요. 예전 청산도항에 대한 이야기들을 구석구석 이렇게 담아놨더라고요. 볼거리가 좀 되고 이쪽 위에 가면 향토 역사 문화 전시관이라고 해놨는데 이쁘게 잘 해놨고 이쪽 마을 안으로 들어가게 되면 아름답게 좀 해놨습니다. 이쪽으로 나왔어요. 몽돌 해변을 좀 걷는데 와. 바다색도 이쁘고 상당히 매력적이었습니다. 여름에 인기가 굉장히 많은 해변 같았습니다. 이쪽 길을 따라 올라가던가 이쪽 길을 따라 올라갈 수가 있는데 이쪽이 언덕 위쪽입니다. 대부분의 사람들은 이제 차를 타고 와서 이쪽에다 주차를 하고 좀 걸어와서 서편제 촬영지 이쪽을 보게 되는데 제 생각에는 이 위쪽에서 걸어 올라가면서 보는 이 굽이굽이 길 양쪽에 유채꽃이라든지 청보리가 있는데 아 너무 아름답습니다. 이 길도 이쁘고요. 이 길을 사이사이로 걸어가면서 찍는 사진작가분들도 굉장히 많고 정상에 이제 서편제 촬영지에서도 또 포토존을 가질 수도 있고 여기가 언덕 위거든요. 바람이 많이 불더라고요. 이쪽을 보고 여기 능선을 따라오게 되면 이 봄의 왈츠 촬영지라고 하는데 사람들이 굉장히 많이 있어요. 여기에 이쪽에서 바다를 바라보면서 사진을 찍는데 이 바다색이랑 하늘색이 너무 아름다웠었습니다. 많은 분들이 여기 사진을 찍으시고요. 저는 이 길을 따라 쭉 걸어와가지고 언덕을 내려와서 이쪽에 좀 공터가 있어요. 이쪽에 초분이라는 이제 예전 무덤들도 있고 한데 보시면 되고 9시 방향으로 내려왔습니다. 또 숨은 몽돌 해변이더라고요. 깜짝 놀랐습니다. 파도가 몽돌 해변에 부딪힐 때그 특유의 소리가 있어요. 근데 아 너무 아름답더라고요. 바다색도 깨끗하고 이쪽에 누워서 정말 사색을 할 수가 있는 너무 좋은 장소였었어요. 그리고 이쪽을 걸어 나와서 시계 방향으로 해서 이 코스를 한 바퀴를 쭉 걸어서 돌았습니다. 그늘들이 없더라고요. 그래서 걸을 때좀 뜨거울 수 있어요. 근데 많은 분들이 또 걸으시면서 트레킹을 하시더라고요. 자전거도 타시고 이쪽을 돌면서 이 바다를 내려다보는 모습이 또 장관입니다. 이 파란 남해안 바다의 색깔과 바람이 살랑살랑 불 때의 그런 상쾌함도 상당히 좋았고요. 이쪽 도착했을 때 여기에서 택시를 불러가지고 범바이 쪽으로 왔어요. 왜냐면 청산도가 워낙 크기 때문에 하루에 다 돈다 이런 것은 조금 안될것 같아요. 1박 2일을 한다던가 2박 3일을 하면서 돌아야 청산도의 숨은 곳까지 많이 볼수 있을 것 같습니다. 이쪽 길들이 좀 좁아요. 주차장도 좀 좁고 해서 주차하기도 상당히 힘듭니다. 여기에서 내려서 이걸 언덕을 좀 걸어 올라가게 되면 이쪽 범바이가 나와요. 뭔가 이게 기운을 주는 듯한 그런 느낌을 받았어요. 이 중앙에 보게 되면 나침반들이 방향을 잃어버리는데 자기장이 그만큼 강하다고 이쪽 위에서 여기 바라보는 모습들은 상당히 아름답습니다. 탁 트여가지고요. 상당히 좋은 기운을 느꼈던 곳이고 다시 택시를 타고 청산도항으로 나오는 코스로 저는 돌았습니다. 꼭 다시 가고 싶은 청산도로 가보겠습니다.
walks in your life and just light it up, or more like screw it up again. Well, I guess this is the main reason why I'm writing this song. Yeah. I heard you calling, I saw your sleepless face and I fell hard. I guess I'm falling for you, girl, I can reach the stars. I'll be your rising sun.